Hello guys, welcome back to my channel Lucky Rushers. Hello guys, welcome back to Lucky Rushers channel. మీరు నా ఛానల్లోకి చూస్తున్నారంటే లైక్ షేర్ సబ్స్క్రైబ్ చేయాలి. సబ్స్క్రైబ్ చేయాలి. నేను మా తమ్ముడితో ఆడుతున్నాను. మా తమ్ముడు బాట్ ప్లేయర్. ఇప్పుడు నేను ఇప్పుడే వస్తాను. ఇప్పుడు మనం దిగబోతున్నాం క్లాక్ టవర్లో అల్లాడిచ్చేస్తాం. చూడండి గాయ్స్, మనం దిగబోతున్నాం క్లాక్ టవర్లో. మా తమ్ముడు ఇట్లా రికార్డ్ చేస్తున్నారు, నేను మా తమ్ముడు రికార్డ్ చేస్తున్నాం. అయితే లైక్ షేర్ సబ్స్క్రైబ్ చేయాలి. 10 మందికి షేర్ చేస్తే మీకు 500 డైమండ్స్ టాప్అప్ చేపిస్తాం. ఎవరైనా 12 మెంబర్స్కి చేపిస్తే టాప్అప్ చేపిస్తాం. షేర్ చేపిస్తే ఇప్పుడు ఎక్కడ దిగుతున్నాం అంటే కింద దిగుతున్నాం. పైన నేను ఇట్లా కిందనే దిగుతున్నాను మా తమ్ముడితోటి. గాయ్స్, మనకి ఇక్కడ XM8 లెవెల్ 2 బ్యాగ్ మనకి ఫామ్ హౌస్ దొరికింది. ఆడెనిమిది దిగారు, కొట్టుకోబోతున్నాను నేను. మా అన్న రష్కి వెళ్తున్నాడు, నేను లూజ్ చేసుకొని నేను రష్కి వెళ్తా. ఏమైనా లాంగ్ ఏం దొరికిందారా? కింగ్ ఫిష్ అన్నా కావాలి, CN94 కావాలి. తెలియదు ఎనిమిస్ ఆడ ఫైర్ చేశారు. వెళ్దాం మనం. ఎనిమిస్ అక్కడ ఫైర్ చేశారు. థర్డ్ పార్టీ చేసుకుందాం. మనం వెళ్ళి థర్డ్ పార్టీ చేద్దాం. ఈడ నాకు స్కోప్ దొరికింది, అట్లనే షార్ట్ గన్ ఏమో దొరికింది. తీసుకొని వెళ్తున్నాను. పింగ్ అయి వెళ్తున్నది ఎందుకు? P9081లో ఉంది, అందుకనే నేను వైఫై ఎక్కువ యూజ్ చేసి. మా తమ్ముడు BGMI దానికి యూజ్ చేస్తాడు. నేను ఇట్లా ఆడతా కానీ తక్కువ ఆడతా. ఇక్కడ లూట్ బాక్స్ ఒకటి ఉంది, లూట్ బాక్స్ ఉంది, ఇక్కడ కార్ ఉంది. నేను ఇట్లా BGMI ఆడతా కదా. స్కార్ ఉంది గాయ్స్, స్కార్ UMP తోని ఇప్పుడు రచ్చ చేద్దాం. నాకు స్కార్ ఆడడం అలవాటు అయిపోయింది, అందుకని నేను స్కార్ L అంటాను. మీరు తప్పుగా అర్థం చేసుకోకండి, ఓకే? నేను స్కార్ అంటా, మా అన్న స్కార్ L అంటారు. ఇక్కడ SKS ఉంది, కావాలంటే ఆడ రివైవ్ ఇస్తున్నాడు. వెళ్దాం. రష్కి వెళ్తున్నాం గాయ్స్. అక్కడ రివైవ్ ఇస్తున్నారు, చూస్తున్నారు. చూడండి, చూశారుగా? ఇప్పుడు వాళ్ళని కొట్టి నా బాడీ తెలుసుకుంటా గాయ్స్. చూద్దాం గాయ్స్. మా తమ్ముడు కొడతాడు, నేను కొడతాను. రివైవ్ అయిపోయాడు గాయ్స్. ఆ ఇంట్లో వెళ్ళాడు. పైన చూద్దాం. లవ్లీ నువ్వు పైన చూడు. మా తమ్ముడు పేరు క్రితిక్ పైన చూడు. ఎనిమి గాయ్స్, రైట్ షాట్ గిచ్చా గాయ్స్. నాక్ అయిపోయా. రివైవ్ బోల్తి రావురికి రా. దారా కొడుతున్నారా నన్ను? లక్కీ దారా. వెళ్ళిపోయి వెనకాలకి వెళ్ళిపోయాను గాయ్స్. మా అన్నని వెళ్ళిపోమంటున్నా. మా అన్న నేను పక్కనే ఉన్నాం. నువ్వు నువ్వుగా ఎల్రా 90 ఇంటికి
అది పోయిందో వచ్చిందో లైక్ కొట్టినా పోయింది కిల్లు కిల్ అదే పోయింది కొట్రా అని కళ్ళ ముందు పెట్టుకొని అరే నువ్వు కానీ అరే ఏంద్రాను అరే నీ కళ్ళ ముందు రా గురబాయ్ ఊరుకురా ఆడుతున్నా వెళ్ళిపోరా ఇంట్లోకి వెళ్ళిపో నువ్వు వేరే కాడికి వెళ్ళిపో అరే నువ్వు ఏడికన్నా వెళ్ళరా ఇట్లా నువ్వు గాయస్ మా అన్న పెద్ద నువ్వుగా లెక్క ఆడుతుండు గాయస్ ఇవాళ రిద్రమబ్బు ఉంది మా అన్నకి అందుకే ఇట్లా ఆడుతున్నాడు పడే ఆహాహాహా గుడ్ వేసిండు గ్రానైట్ చాలా బాగా వేసాడు గైస్ గతలంలో మెగా షాట్ అనిపిస్తారు వన్ డ్యామేజ్ పడ్డది రష్ అయ్యి అరే నేను అరే నాకు రష్ మార్ అరే రష్ రా నాకే కాలి ఆడ అరే 2 డ్యామేజ్ ఇచ్చినారు అరే రష్ రా అరే ఏమైంది లాగింది సారీ గాయస్ నాకు నెట్ మంచిగా లేదు మీరే చూస్తున్నారా ఎంత వెళ్తుందో పింక్ గాయస్ మా అన్నకి అసలు నెట్ వస్తలే గాయస్ అందుకే ఇలా గేమ్ ప్లే చేస్తుండు మా అన్న గోల్డ్ 2 నేను గోల్డ్ 1 నన్ను సిల్వర్ చేసేటట్టుండు మా అన్న ఇంకొక గేమ్ ఆడదాం గాయస్ వీడియో లాంగ్ అవుతుంది కానీ ఇంకొక గేమ్ ఆడవచ్చు అన్ని క్లీన్ చేసుకుంటాను గాయస్ నేను మా తమ్ముడు లెక్క రెడీ కొట్టు గాయస్ ఫస్ట్ నువ్వు రెడీ కొట్టు గౌతమ్ రెడీ కొట్టు మా అన్న పేరు గౌతమ్ నా పేరు కృతిక్ గాయస్ కానీ మా తమ్ముడి పేరు రారీ అందుకే మా అన్న ఫ్రీ ఫైర్లో రారీ అని పెట్టుకున్నాం మా చిన్న తమ్ముడు మా పిన్ని వాళ్ళ కొడుకు పేరు కిల్లర్ అని కొట్టాను గాయస్ ప్రో ప్లేయర్ వస్తాడు వాటే కానీ నిన్న మొన్ననే స్టార్ట్ చేశాడు ఫ్రీ ఫైర్ ఆడడం ఇప్పుడు గాయస్ పింగ్ వెళ్తుంది గాయస్ ఇప్పుడు ఫ్యామిలీ పైన దిగుదాం గాయస్ ఆగరా ఈ ఒక్క గేమ్ ఆడెళ్ళిపోతా గాయస్ నేను ఒక్క గేమే ఆడగలను అది 3:30 4:30 ఆడుతుందా 4:30 ఆడితే పొద్దుగాల లేకపోతే మధ్యాహ్నం లేకపోతే నోరు మూసుకో గాయస్ చూసారా గాయస్ నాకు ఆడ ఎన్నెన్ని మోడ్స్ ఉన్నాయో నేను ఇయర్ ఫోన్స్ జాయిన్ అయ్యి ఆడతాను నాకు ఇప్పుడు ఇయర్ ఫోన్స్ పెట్టుకుని అయిపోయింది ఆడడం గాయస్ సారీ గాయస్ నేను ఇప్పుడు జాయిన్ అయిపోయాను క్లాస్ మీరు మా తమ్ముడు దాంట్లో చూడొచ్చు 2 వీడియోస్ వస్తాయి నేను ఎట్లా ఆడగలను గాయస్ నేను ఇయర్ ఫోన్స్ పెట్టుకుని ఆడుతున్నాను అందుకని మీకు ప్రాబ్లం ఏంటో సౌండ్ తోటి
ఎందుకు నీకు నా పేరు ఎప్పుడు